통영의 예쁜 또 해안도로입니다. 여기가 배 타는 항구 쪽으로 갑니다. 오우씨, 노을 봐라. 야, 풍속하고 막 파고도 높고 어마어마하네. 이런 날씨에 나왔습니다. 살벌한 노을 속을 뚫고 욕지권으로 가고 있습니다. 와, 노을 장난 아니다 오늘. 어마어마하다. 야, 아직 안 봤어. 아, 포인트 수중여하고 반출여하고 형성이 정말 멋지게 잘 돼 있는데요. 기대가 됩니다. 반갑습니다. 다잡을 꼰입니다. 와, 날씨가 장난 아닙니다. 갯바위를 내리려고 생각을 하고 왔다가 급작스럽게 이제 선상으로 변경을 해서 같이 온 분들하고 이렇게 낚시를 하게 됐는데, 자, 뒤에 한 마리 지금 히트했는데요. 시작 좀 됩니까? 힘 좀 쓴다. 오, 나볼락. 씨알도 괜찮고. 어때요? 아니, 선상 어떻습니까? 오늘 첫 도전 아닙니까? 맞아요. 이렇게 잡아버리다니? 굿, 빨리 잡아봅시다. 야, 볼락이 지금 벌써 나오는데 한번 공략을 해보겠습니다. 첫 시작은 2.5g이고요 분위기가 아주 그냥 업돼버리는데, 맞았다. 2.5에서 3g으로 올렸는데 0.5g 차이가 꽤 큽니다. 야, 여기 한번 해보자. 저기 나도 좀 던져보자. 오케이, 한 마리 옵니다. 낫볼 좋다. 꾹꾹한다. 오. 자, 예쁜 볼락 한 마리가 청볼이지 올라옵니다. 아, 씨알도 무난합니다. 욕지 낫볼 기가 막히네요. 아, 건너는데 참지 안 해다. 아, 아까봐. 오케이, 자, 한 마리 왔어요. 오, 손맛 좋아. 옳지. 자, 볼락들이 퍽퍽 나오고 있습니다. 지금 수중여 부근 지나칠 때 딱 감이 오네요. 개체가 꽤 많이 있는 것 같습니다. 볼락이 밤에는 정말 난리가 날 것 같네요. 나이스! 열꼬리도 한 마리 히트. 저 안에 많채. 누나 챙겨줘. 오, 비거리 죽이네. 자, 한 마리 또 오는데. 오, 야, 힘 좀 쓴다, 야. 오, 아, 좋네. 힘이 상당히 좋네요. 야, 살살 얻어지네. 아직 조금 이르다. 아니다. 니가 좀 키워봐라. 이거하고 어딘지 모른다. 요 옆에 있다. 자, 넣자마자. 오케이. 야, 힘 좀 쓴다. 씨알 좀 되는갑다. 오늘 잡은 것 중에 지금 무게감이 제일 좋아요. 홀링에 탁 하고 받아 먹었는데 사이즈는 뭐 고마고마하네요. 조류 때문에 더 그런갑다. 자, 씨알은 평범. 오케이. 자, 3g으로 계속해서 공략을 하고 있는데요. 볼락들이 약간 예민해진 것 같습니다. 아이고, 물고 있었다. 헤이 헤이. 씨알 괜찮고. 청뿌리가, 청뿌리가. 청볼이다. 설 걸렸다. 자, 한 마리 나옵니다. 이제 주변이 좀 어두워지고 나니까 또 입질이 살살 한 번씩 들어오는데. 오케이. 오케이. 와, 3g.
꿈틀이 맘 잘 탄다, 꿈틀이. 야, 손맛 좋습니다, 아주. 이야, 묵직하고 좋아요. 씨알 좋다, 씨알 좋다! 좀 내는 거매. 좋다! 갈벌! 갈벌! 아, 다 했어. 욕지도 갯바위로 홀랑낚시하러 온 조사님들이 상당히 많이 보이네요, 지금. 앞으로 집어등이 하나, 둘, 셋, 네 개가 보이고 있습니다. 아, 빠졌다. 그 앞에 포인트가 있는가 본데. 오케이, 한 마리 히트. 옳지. 청보레기 덩치. 조류가 오늘 살이 물 때다 보니까 상당히 빠른 데다가 바람도 계속 터지고 그러니까 채비를 좀 많이 무겁게 해서 하고 있는데요. 3g 해갖고 바닥 찍고 살살살살 끌고 오니까 한 번씩 반응이 지금 오긴 오는데, 이게 피워줘야 되는데 고기들이 어떻게 될라나 모르겠습니다. 조금 더 하다 보면은 이제 중들물 가까워지는데 그때 좀 반응들이 시원시원하게 많이 들어와 줄라나 한번 보겠습니다. 오케이, 가만히 히트. 옳지. 야, 시원 좋아. 이런 게 나와줘야지. 툭 하고 받아 먹네. 나와주는 거에 감사하게 생각하면서 좀 낚아내 보겠습니다. 약간 중아침 공략을 위주로 지금 하고 있는데요. 고기들이 개체수가 많은 것 같은데 생각보다 입질을 받아내는 게 쉽지만은 또 않은 상황이거든요. 바람하고 조류가 강하고 그러다 보니까 낚시가 더 어려운 것 같은데, 조금 더 해보다가 여기 포인트 상황에 좀 적응이 되면 2g대 내려서 해보는 것도 꽤나 괜찮을 것 같습니다. 야, 느낌 이상해갖고 살짝 채니까 물고 있었습니다. 얘는 쏨뱅이네요. 쏨 선생 오랜만스 가고 2g 해갖고 해도 꽤 괜찮을 것 같습니다. 일단은 고기들 반응이 이제 조금 살아나는 느낌이 듭니다. 1.5g대 내렸습니다. 오케이, 상층이다, 상층. 오리원 바꾸고 액션 PC에 딱 반응이 옵니다. 오케이, 1.5g. 자, 누나 신세계 경험하러 왔다가 지옥을 맛보고 있네. 멸치가 집어가 되는데, 와, 나 추워라. 요 라인에 분명히 볼락들이 꽤 있는데, 요 라인을 좀 잘 공략해야 됩니다. 바람이 좀 그쳤을 때. 요 라인에 볼락들이 제법 있는데 꼬아내는 게 안 쉽습니다. 오케이, 오케이. 야, 제법 방차다. 오케이. 흘리는 식으로 함께 살짝 물고 있고. 옳지. 어려운 상황 속에서 놔주니까 고맙네. 오케이. 야, 일단 흘리지. 잡을 수 있는 데까지는 좀 잡아볼게요. 오케이. 요쪽 라인 약간 패턴을 좀 찾은 것 같습니다. 오, 좋다.
작전을 오늘 참 많이 했는데. 다시. 그 도착하면 오, 다리가, 청이가. 청, 오이고, 좋아. 나쁘진 않은 것 같은데. 아, 옳지. 오케이, 신경 쓴다. 오, 씨알 좋다. 씨알 좋다. 볼락 씨알 좋다. 야, 이런 게 나와줘야지. 아주 굵은 놈이 한 마리 나왔습니다. 죽이네. 아, 추워. 아, 선생님들 지금. 좀 있으면 만조, 날물밤 남 나온다. 하는 뭐지? 자, 요쪽이 조명 없이 제가 어느 정도 방송으로 여러분들한테 좀 낚시하는 장면을 보여드릴 수 있을 것 같아갖고 자리 선택을 했는데, 지금 배 우현의 중앙 쪽에서 낚시를 이제 합니다. 아, 2g이 지금 상황에서 사실 막 엄청 가벼운 채비가 아닌데도 이상하게 조금 더 무게를 주고 하고 싶어지는 기분도 좀 느껴지고 있는데, 방금 잡은 것들도 있고 하니까 이렇게 해가지고 조금 더 포인트 탐색을 좀 해보겠습니다. 오케이. 야, 힘 좀 쓴다. 와, 애들 왜 이리 힘이 좋아. 그래. 씨알 괜찮구나. 그래서 힘이 좋구나. 자, 멋진 거 한 마리 했습니다. 잘 보이나 모르겠습니다. 멸치들 잡아먹으려고 가까이 붙은 애들인 것 같아요, 느낌이. 씨알이 방울만 해가지고 꽤 놀랐습니다, 지금. 오케이. 이야, 그냥 질질 끊게 바로 밑에서 오우, 번주만한 씨알이 올라옵니다. 아따, 씨알 죽이네. 자, 요 발밑에 살 끄니까 턱 하거든요. 오케이. 와우, 치바가 제대로 됐다. 볼락들이 이제 집어등 불빛에 좀 집어가 됐는가. 야, 좋다. 입질들이 이제 좀 시원시원하게 옵니다. 줄이 꼬였나요? 왜 이러냐, 이거. 줄이 꼬였는 같네. 아닌데, 이게 뭐야, 이거. 와, 딱 청소도 씨알은 좋네. 오, 야, 오. 딱 손맛 좋다, 야. 와, 꾹꾹하는 봐. 씨알 좋네. 와, 딱 씨알 좋다. 와, 딱 난리다, 난리야. 자, 오늘의 최종 조항. 이동해갖고 내놨는데. 야, 자, 망쿨하고 더쿨러 한 개 챙기고. 가득 채웠는데요. 아주 재미가 있었네요.